సో ఇప్పుడే వాతావరణ శాఖ కీలక ప్రకటన అయితే చేసింది. సో ఇప్పుడే అల్పపీడనం అయితే బలపడిందనమాట. తీవ్ర వాయుగుండంగా మారబోతుందని చెప్పేసి మనకు అప్డేట్ అయితే ఇచ్చారు. సో దీంతో భారీగా వర్షాలు అయితే రాబోతున్నాయి. సో ముఖ్యంగా ఆల్రెడీ మనకి వెదర్ రిపోర్ట్ కూడా రిలీజ్ చేయడం అయితే జరిగిందనమాట. మీరు క్లియర్గా అయితే చూడొచ్చు దీనికి సంబంధించి. సో మీరు లైవ్లో కూడా ఇప్పుడు చూడడం అయితే చూడొచ్చు. భారీ వర్షాలు అయితే రాబోతున్నాయి మరోసారి. కాబట్టి బంగాళాఖాతంలో మరో అల్పపీడనం అనమాట. సో మీరు చూసారు ఆల్రెడీ వీడియోలో ఏ విధంగా ఉంది ఏంటనేది. సో మాండూస్ తుఫాను పరిస్థితుల కారణంగా ఆగ్నేయ అరేబియా సముద్రంలో మంగళవారం అల్పపీడనం ఏర్పడింది. బుధవారానికి తీవ్ర అల్పపీడనంగా మారనున్నట్లయితే తెలిపిందనమాట. ఈ నెల 15 నాటికి తూర్పు మధ్య అరేబియా సముద్రంలో వాయుగుండం గుండా మారొచ్చు అనమాట. అలాగే బంగాళాఖాతంలో దక్షిణ అండమాన్ సముద్రంలో కూడా సుమిత్ర జలసంధి ఉపరితల ఆవర్తనం ఏర్పడిందనమాట. 2-3 రోజుల్లో పశ్చిమంగా పయనించి శ్రీలంక సమీపంలో అల్పపీడనంగా మారొచ్చని చెప్తున్నారు. దీని ప్రభావంతో రాష్ట్రానికి అయితే భారీ వర్షాలు అయితే ఉన్నాయన్నమాట. అయితే లైవ్లో కూడా చూద్దాం ఏ విధంగా ఉంది ఏంటి అనే దానికి సంబంధించి. సో మీరు లైవ్లో చూసుకున్నట్లయితే బ్లూ కలర్ మార్క్ అయితే కనిపిస్తుంది కదా. బ్లూ కలర్ దగ్గర తుఫాన్ అయితే ఏర్పడిందనమాట. సో ఇది మరొక 15వ తారీఖు అంటే రేపటి కల్లా ఇక్కడ ఏపీలో అదేవిధంగా తెలంగాణలో కూడా భారీ వర్షాలు అయితే పడబోతున్నాయి. సో ముఖ్యంగా మనం ఏపీ గురించి అయితే మాట్లాడుకుంటున్నాం ఇక్కడ. సో ఈ తుఫాన్ అయితే ఇలా అయితే రాబోతుంది అన్నమాట. ఇక్కడ మీరు చూసుకోవచ్చు లైన్ ఏ విధంగా కనిపిస్తుంది ఏంటనేది. సో ఇది ఫ్రెండ్స్ వీడియో నచ్చితే లైక్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతుండండి.